설치를 고민하시거나 네. 혹은 또 벽난로 설치에 대해서 부정적인 생각을 가지고 계신 분들한테 고객님께서 한마디 네. 해주신다면 어떤 말씀을 해주실 수 있어요? 예, 벽난로는 저희가 이제 설치하고 사용해 보니까 정말 좋은 제품을 구입을 하셔야 되고 제대로 설치해 주시는 분들 그런 분들한테 맡겨야 되고요. 그 다음에 일단 설치하고 나면은 이것은 그 뭐 붙였다 뗐다 하는 물품이 아니라 고정된 거기 때문에 아주 심각하게 잘 생각하고 구매하셔야 될 것 같고 설치하고 난 다음에는 정말 만족스럽습니다. 이 벽난로가 이게 뭐 사실 뭐 어떤 사람들은 애완견이나 이런 걸로 어떤 가족의 화목을 다지는데 저희는 이 벽난로를 통해서 가족이 화목해지는 그런 효과를 갖고 있습니다. 멋진 말씀.